আসসালামু আলাইকুম, সব কিতা বালা আছইন নি? তো আমি বালা আছি। আজকেও রান্দার ভিডিও দেখাইমু, কিতা কিতা রান্দিছি সবতার ভিডিও দেখাইমু। আর কুন কুটুম আইছলা কইমু। আজকে এই যে সব রান্দিছি, ইতা আমার ভাই তারার লাগি রান্দিছি। ভাই ভাবি প্রথম আইছলা আমার বাড়ি, আর আমি অতা অতা রান্দিছলাম, তাই অতার ভিডিও আজকে দেখাইমু। ইনো রান্দিছি গরুর মাংস, তারপর রান্দিছি গরুর মাংস দিয়া আলু। আর ই খানিটা আমার খুবই পছন্দ, বিয়া বাড়ির খানি, গরুর মাংস দিয়া আলু। ই গরুর মাংস দিয়া আলু অইলে আর কুন্তাও লাগে না, তারারও খুব পছন্দ, অতার লাগি রান্দিছলাম। আমি তো আবার বিয়া বাড়ি গেলে গরুর মাংস আর আলু অইলে একটু অইলেও টেস্ট করমু, করিয়া দেখমু কিলা অইছে। আসলে আমার গেছে মনে অয় এক এক জাগাত এক এক রকম ভাবে গরুর মাংস আলু দিয়া রান্ধইন। আর কিতা কইতাম, অত তারপর রান্দিছি, ইনো অইছে দেশি মুরগর মাংস। আর আসলে একটা মুরগা আছলো, আমরার ঘরর মুরগা আছলো। একটু জুল জুল করিয়া দেশি মুরগ রান্দিছি। আর দেশি মুরগার মানেও তো একটু শক্ত থাকে, তারপরে একটু বেশি করি সিদ্ধ করছি যাতে একটু নরম অই যায়। তারপর ইকানো মাছ ভাজিছি। আর ইগুলা রান্দি আগে ধরছি, তারপর আস্তে আস্তে ভিডিও করছি। কারণ একলগে রান্দার ভিডিও করা সম্ভব নয়, তাই রান্দিয়া তারপর ভিডিও করিয়া দেই। বেশি রান্দা অইলে অলাও ভিডিও করিয়া দেই। তারপর আর কিতা, তারপর তো আরবার ফাকি রান্দিছি। আর ইনো একটু জাল দিয়া ফাকি রান্দিছি। আর ফাকি তো একটু জাল দিলে ভালা লাগে। আর ফাকি তো খাইতে সবউ ভালা পাইন, আমরা তো খুব পছন্দ করি ফাকি খাইতে। আর ভাইফুত আর ভাইঝির লাগি আনা জালে রান্দিছি, কারণ তারা জাল খায় না, তাই আনা জালে তারার লাগি আলাদা করিয়া রান্দিছি। তারপর ওই দোকা রান্দিছি কুরমা, কুরমা রান্দিয়া তারপর চাইরটা ডিম দিয়া থইছি। বাদে কইছি যে সময় তারা আইবা গরম করিয়া দিমু একলগে মিলাইয়া। আর ইনো রান্দিছি বামাসর শুটকি। আর গাগলা শুটকি অবশ্য পাইছইন না, গাগলা শুটকি খাইতে মজা, তারপর বামাসর শুটকি খাইতে মজা। একটু জাল জাল করিয়া শুটকি খাইতে খুব মজা। আর ইনো করছি ডিম ভুনা, ডিম ভুনা করিয়া অলাখান মশলা দিয়া থইছি। আর যে সময় মেহমানরে দিমু, এ সময় গরম করিয়া দিলাইমু। এর লাগি আমি সব সময় অতা করি, একটু মশলা দিয়া আর ডিম অলা রাখি দেই। আর আমরা সিলেটিরা তো কুটুম আইলে ডিম দিবা না, এমন এক কথা অইতো পারে নি। আর ইনো করছি মাছ ভর্তা। আমি স্পেশাল কুনু মেহমান আইলে একটা দুইটা ভর্তার আইটেম রাখার চেষ্টা করি, কারণ ভর্তা তো সবাই পছন্দ করে, ভর্তা পছন্দ করে না এমন মানুষ পাইবা নি। তারপর ইনো রানছি মুগ ডাইল। আর মুগ ডাইলটা রানছি মুড়িঘন্ট। আর মুড়িঘন্ট তো সবাই পছন্দ করইন। তারপর ইনো অইছে শুটকি ভর্তা। আসলে শুটকি ভর্তাটা এদিন বালা অইছিল না। আমার এক ভাবিরে রাখছিলাম আমারে হেল্প করার জন্য, তাইন ফিসিছলা। আর আমি আমার শুটকি ভর্তা খাইয়া নিজেই ফিদা অই যাই। আর এদিনকে আমার একটু ভালা লাগছে না। তারপরে তো বাইঙ্গন ফুর করছি, আর ইনো ওই দেখউক্কা কাবাব বানাইলছি। আসলে দিয়া কেউরে দিয়া কুনু কাম করাইলে অনেক সময় অনেকে অনেক অবহেলা করিয়া করইন, আর একটা সঠিক করতা চাইন না, এরকম অনেক মানুষ আছইন। তারপর তো কিতা ইনো মিট বল বানাইছলাম, আর একটু জ্বলি গেছে বলতে আমি একটু বেরেস্তার পিয়াজর মাঝে এগুন বাজিলাইছলাম, তারপর ওরকম অই গেছলো। তারপরে ওই দেখউক্কা সমস্যা সিঙ্গারা, ইগুলা আসলে কিনা আছলো, আমি ইগুলা বাজিয়া এরকম হটপটও থই দিছি, কারণ গরম থাকবার মেহমান আইলেও দিলাইমু, অতার লাগি অতা করছি। তারপর ইনো ফুলাব, আসলে গ্যাসর চুলায় বানাইলে সমস্যা কিতা অয়, আমার ফুলাবটা ফুটি চাউলা অই যায়, এদিনও একটু একটু অই গেছলো। তো আজকের ভিডিও পর্যন্ত, সবাই ভালা থাকবা, আল্লাহ হাফিজ।